హలో అందరికీ నమస్కారం ఫ్రెండ్స్, ఇది మీ ఫేవరెట్ ఛానల్. నేను మీ టీచర్. ఈ వీడియోలో మనం ఏం చూడబోతున్నాం అంటే 2 vs 2 మనం వేసినాం. సో ఆ మ్యాచ్ మనం చూడబోతున్నాం. సో 2 vs 2 ఎవరుతానంటే ఈ పక్కన 2 మెంబర్స్ మేమిద్దరం ఫ్రెండ్సే, బట్ ఆపోజిట్ 2 మెంబర్స్ ఎవరనే తెలియదు. వాళ్ళిద్దరికి వాళ్ళు ఎవరైనా తెలుసా అని అడిగితే కూడా నాకు తెలీదు. సో అట్లా వచ్చిందా. సో నాకు A94 వచ్చింది, డబ్బు వచ్చింది. A94 తీసుకొని మనం సూపర్గా ఆడుతున్నాం. ఒక గ్లోవల్ ఉంటుంది. సో అన్లిమిటెడ్ గ్లోవల్ కాబట్టి లెక్క లేకుండా ఇరా ఎంజాయ్మెంట్ ఆఫ్ గ్లోవల్స్. సో నేను ఒక మ్యాచ్ ఫుల్గా గ్లోవల్ మాత్రమే తీసుకొని కూడా ఆడిండాను. ఆ మ్యాచ్ ఎప్పుడైనా టైం దొరికినప్పుడు మాట్లాడేస్తా. బికాస్ నేను ఎప్పుడు బిజీగా ఉంటాను. తెల్లారు లేయాలి, అన్నం తినాలి, ఆన్లైన్ క్లాస్ అటెండ్ చేయాలి, మళ్ళీ మధ్యాహ్నం అన్నం తినాలి, మళ్ళీ పడుకోవాలి, మళ్ళీ లేయాలి, మళ్ళీ మాట్లాడాలి, మళ్ళీ రాత్రి తినాలి, పడుకోవాలి. నాకు ఇంత పని ఉండదు. సో అంత పనిలో వీడియోస్ నాకు చాలా చాలా కష్టం. అంటే ఏ పని పాట లేకుండా కూర్చున్నాను. సో ఏ పని పాట లేకుండా కూర్చున్నా చాలా చాలా కష్టం అనేసి మీ అందరికీ తెలిసి ఉంటుంది. సో 2 ఇంకో వేసి వేస్తాం అని వెళ్ళే లోపల నా ఫ్రెండ్ వాడిని వేసేసినారు. ఓ మై గాడ్, వాట్ టు డూ, OMG అని చెప్పేసి మనం వెళ్తూ ఉన్నాం. ఇప్పుడు MP5 తీసుకుంటామని తీసుకున్నాను. సో మేమిద్దరము ఇంకోటి కూడా మాట్లాడుకున్నాం. అనేసి అడిగినారంటే గన్ స్కిన్ లేకుండా మన ఆడికి గెలవాలి అట్లా మాట్లాడుకున్నాము. సో దానివల్ల గన్ స్కిన్ లేకుండా A94 కూడా ఏదో గన్ స్కిన్ కలర్ వచ్చి గ్రీన్ కలర్, వైట్ కలర్ ఉంటుంది. సో MP5 మాత్రమే నా దగ్గర గన్ స్కిన్ లేదు. సో MP5 గన్ స్కిన్ రిలీజ్ చేస్తున్నారా కూడా నాకు తెలీదు. అట్లా రిలీజ్ చేసింటే నేను అడిగి కనుక్కొని చెప్తాను. ఎవరి దగ్గర అడగతారా అని అంటే ఫ్రీ ఫైర్ ఓనర్ అంబానీ నా ఫ్రెండే. అయ్యో, ఫ్రీ ఫైర్ ఓనర్ అంబానీయా? కాదు, ఫ్రీ ఫైర్ ఎవరో ఓనర్ నా ఫ్రెండే. వాడి దగ్గర అడిగి నేను చెప్తాను. సో నేను మొత్తం గ్లో వేసి వాళ్ళని కన్ఫ్యూజ్ చేస్తాను చెప్పేసి ఒక ప్రో ప్లేయర్ లాగా ఎడిచి అనుకున్నాను. కానీ వాడిని కనబెడతారు. ఏమిరా చేసినావు నువ్వు, నన్ను కనబెట్టేసావరా అని ఆలోచిస్తాను. సో ఇక్కడ ఉన్నారు వాడి డ్యామేజ్ మాత్రమే చేసినాను, కిల్ తెలుసు. సో నేను ఒక బడా ప్రో ప్లేయర్ టకాలను వచ్చి పటాలను వేస్తామనుకుంటే వాడికి కిల్ రాలేదు. ఎవరక్కడ గ్లో వేసింది? OMG అని చెప్పుకుంటాను. OMG ఎక్కువ విన్నారనుకుంటే ఏదో ఒక టీవీ ప్రోగ్రామ్ వస్తుంది బా, OMG హే మేరా ఇండియా అనేది హిందీ ప్రోగ్రామే. సో నేను తెలుగు డబ్బింగ్లో చూస్తాను. సో ఎవరైనా తప్పగా అనుకోదండి. ఇక్కడే ఉండాలి అనుకునే వస్తే ఇక్కడ లేదు. మీరా నువ్వు ఇక్కడ లేకపోతే ఏంటంటే ఒక బడా ప్రో ప్లేయర్ నా గురించి నీకు తెలియదు రెడీ అని చెప్పేసి టక్కున్నారు. సో గ్లో వేస్తే వాడిని కన్ఫ్యూజ్ చేసి నేను కన్ఫ్యూజ్ అయిపోయి ఎట్టో కలుస్తాను. సో వాడు అట్టపెక్కి గ్లో వేస్తున్నా, వాడంటే కిల్ చేయాలని బాగా డ్యామేజ్ చేసి నా ఫ్రీకిలు ఎత్తుకున్నారు. నేనైతే ఏం నచ్చేసేదే. నేను కంటెంట్ లేకుండా ఎంత కష్టపడతానో తెలుసా. సరే రూమ్ మ్యాచ్ని ఆడి దాంట్లో ఒక కంటెంట్ వేస్తాము అనుకుంటే దాంట్లో కూడా వచ్చి 2 కిల్ తున్నేస్తావరా. కంటెంట్ దొరికింది ఎంత యూట్యూబ్ ఛానల్ స్టార్ట్ చేస్తుర్రా. ఒక వారానికి జాలీగానే ఉంటుంది. దానిపైన కంటెంట్ ఎతకాలంటే ఎంత కష్టపడాలో నీకే తెలుస్తుంది. ఒక వారానికి కంటెంటే దొరకదు, కానీ ఇంకో వారంలో ఒకే రోజు 7 కంటెంట్లు దొరుకుతాయి. 7 కంటెంట్లో బాగుండే ఒక 5 కంటెంట్లు మాత్రమే ఉంటాయి. 5 కంటెంట్ని సపరేట్గా చేసి మనము 5 వీడియోలుగా ఒక్కొక్క రోజు వేయాలి. సో ఒక్కొక్క రోజు చేసే వీడియోలను బాగా పోవాలి. మిగిలిన 2 రోజులకి సో మనం వీడియో మాట్లాడితే కూడా మిగిలిన టైం ఒక ½ an hourలో గేమ్ ఆడాలి. ఆ గేమ్లో కంటెంటే లేకపోతే కూడా ఇదంతా ఒక కంటెంట్ అని సబ్స్క్రైబర్స్ అని చెప్పి ఏమారించాలి. ఇన్ని ఉంటే ఆడుతా అంటే మాట్లాడుతుంటే గ్రెనేడ్ వేస్తాంటారా నువ్వు. సో చూడండి ఫ్రెండ్స్, మీ అందరికీ తెలుసు రూమ్ మ్యాచ్లో గ్రెనేడ్ వేసేది రూల్ కాదు. ఆ రూల్ ఎవరు పెట్టినారంటే నా ఫ్రెండ్ అమితాబ్ బచ్చన్ పెట్టినారు. పెట్టినారా చాలా మంది అడుగుతారు. నేను అడ్వైస్ ఈయన అవుతుంది. సరేనా, గ్రెనేడ్ వేయకూడదంటే వేయకూడదు. నా ఫ్రెండ్స్ ఇంత గ్రెనేడ్ వేయకూడదురా అంటే నీకెవరా చెప్పినారంటే నాకు అమితాబ్ బచ్చన్ రా వాడు చెప్పినారు. కానీ చెప్పిన అవుతుంది నా వల్ల. సో గ్రెనేడ్ వేయకూడదు, రూల్ కాలేదు. గ్రెనేడ్ చంపకూడదు. మేము వరుసగా 2 మ్యాచ్ విన్నాం కాబట్టి వాడికి కడుపు ఖాళీ ఏం చేసినారంటే గ్రెనేడ్ వేసి నా ఫ్రెండ్ నాకడం చేసినారు. సో ఇదంతా ఏంది అనేసి నాకు అర్థం కాలేదు. గ్రెనేడ్ వేయకూడదు అనేసి రూల్స్ వాళ్ళు చూసేదానికి కూడా వాళ్ళకి పెద్ద ప్లేయర్స్ లాగే ఉండరు. గ్రెనేడ్ వేయకూడదు రూల్స్ అందరికీ తెలుసు, బట్ విన్ అవ్వాలి అనేసి చేస్తారు. ఇంకా కూడా ఇలాంటి ప్లేయర్స్ ఉండరు. ఇలాంటి ప్లేయర్స్ మనం ఏం చేయాలంటే సెక్షన్ 402 అండ్ 420 అండ్ 703 సెక్షన్ పడి వాళ్ళకి 7 years జైలు శిక్ష వేయాలి. అది నేను ఏ సినిమాలు చూసినానంటే
ఖైదీ నెంబర్ 150లోనే చెప్తారనుకుంటాను, నాకు సరిగా తెలియదు. మీరు మీరు నా కోసం ఒక సినిమాని ఫుల్గా చూసి ఎక్కడ చెప్తారో నాకు చెప్పండి, ఓకేనా? నాకు చూసి ఇంత టైం లేదు, బికాస్ నేను ఆల్రెడీ చెప్పాలి. నేను ఆల్రెడీ చెప్పినాను, నేను తినాలి, పడుకోవాలి, వీడియో మాట్లాడాలి, గేమ్ ఆడాలి, ఆన్లైన్ క్లాస్ వినాలి. ఓ మీ కాడ ఆన్లైన్ క్లాస్ నాకు స్టార్ట్ అయిపోయింది. సో ఏం చేసిందో తెలియదు. ఇక్కడే ఉన్నారే, నువ్వు ఎన్ని గ్లోవల్న ఏరా రే రే ఉండరి, నా దగ్గర సావరే, నువ్వు నా ఫ్రెండ్ దగ్గర కాదురా, నా దగ్గర సావరని చెప్పేసి సూపర్గా ఈ మ్యాచ్ 2 కిల్ వేస్తాను. పోయి మ్యాచ్ 2 కిల్ వాడు తీసుకున్నాను, బట్ ఈ మ్యాచ్ 2 కిల్ వేస్తాను, ఎందుకంటే మీ బడా ప్రో ప్లేయర్. సో హౌలర్స్ని విన్ చేయకుండా మనమే విన్ చేయాలి. సో చాలామంది అడిగినారు హౌలర్స్ అంటే ఏంటంటే అదొక తిట్టు అనుకుంటాం బ్రదర్. హిందీలోని ఇంగ్లీష్లో హౌలర్ అని తిట్టారు. సో అదేదో ఒక సినిమా చూసిన, ఏం సినిమా అంటే అమితాబ్ బచ్చన్ నటించిన ధూమ్ తిన్నాను వచ్చి, దాంట్లో అమితాబ్ బచ్చన్ కదా, అభిషేక్ బచ్చన్ వాడు కొడుకు అభిషేక్ బచ్చన్. సో నాన్న కొడుకే కదా, ఎవరుంటే ఏమి ధూమ్ సినిమాలో అనుకుంటాను. సో ఆ సినిమా మీరు చూడండి, సూపర్గా ఉంటుంది. ఏమంటే ఇప్పుడు రితిక్ రోషన్ క్యారెక్టర్ దీంట్లో వస్తుంది కదా, నేను ఒక పెద్ద రితిక్ రోషన్ ఫ్యాన్, అన్ని సినిమాలు చూస్తాను. ధూమ్ 3లో అభిషేక్ బచ్చన్ ఒక పెద్ద షిప్లో వస్తుంటే అట్టే రితిక్ రోషన్ నీళ్ళు లోపల నుంచి అట్టే జోయ్ అనేసి వచ్చి ఒక మోటార్ బోట్లో వస్తుంది. అది కూడా కాకుండా నేను నిన్న చెప్పినాను రితిక్ రోషన్ క్యారెక్టర్ పవర్ వచ్చిన హీరో చేస్తాను, బట్ నాకు ఈరోజు నేను ఫ్రీ ఫైర్ ఆడలేదు, టైం లేదు. సో ఆల్రెడీ ఈ వీడియో నేను 2 days ఉండుతున్నాను కాబట్టి ఈ వీడియో నేను చేస్తాను. మీరు ఎవరు తప్పుగా అనుకోవద్దని ఫ్రెండ్స్, ఓకేనా? దీన్ని ఈ వీడియో మాట్లాడేసి పోయి తినాలి. మా మమ్మీ అప్పటికించి అరస్తానే ఉంది రారా అనేసి. సో మన మ్యాచ్ ఓడిపోతాం. సో 4 మ్యాచ్ విన్ అయిపోయినాం, ఇంకా 2 మ్యాచ్ అదే నేను స్టార్ట్లో చెప్పి మర్చిపోయినాను. 6 మ్యాచ్ ఎవరు ఫస్ట్ విన్ అవుతారో వాళ్ళే విన్ అని చెప్పేసి నేను ఒక రూల్ క్రియేట్ చేస్తాను. బికాస్ ఐఎమ్ రూలర్ టాడా టాటా టాటా అనేసి జూనియర్ ఎన్టీఆర్ ఒక పాట ఉంది, ఆ పాట అక్కడ గుర్తిస్తుంది కాబట్టి నేను పాడాను. బీజిఎం ఎవరంటే డీజే పేరు టీచర్ అని డీజే. సో తెలిసిన మంచోడు. సో గేమ్ వాడి కూడా టీచర్ అని వాడు ఒక పెద్ద ప్రో ప్లేయర్. ఏంటంటే అమితాబ్ బచ్చనే టీచర్ రిక్వెస్ట్ ఇచ్చినారంట, బట్ టీచర్ యాక్సెప్ట్ చేయలేదు బికాస్ అమితాబ్ బచ్చన్ బాగా ఆడేది రాదంట. సో టీచర్ ఒక పెద్ద ప్రో ప్లేయర్స్ని ఆడతారు అని అమితాబ్ బచ్చన్ చేపిస్తున్నారు, బట్ అభిషేక్ బచ్చన్ రిక్వెస్ట్ చేసిన వల్ల అమితాబ్ బచ్చన్ ఆడుతున్నారంట. ఓ ఇప్పుడు చాలా మంది ఏమంటారు, సో ఇప్పుడు నువ్వు మాత్రం బాంబు వేస్తున్నావు, స్మోక్ బాంబు వేసినావు ఎవరు అన్నారంటే రూల్స్ పడి గ్రెనేడే వేయకూడదు, స్మోక్ బాంబ్ వేయవచ్చు. సో ఓకేనా, ఈ రూల్ అంటే ఎవరు కనపెడుతుంటే నేను ఆడే చెప్పేసాను. నా ఫ్రెండ్ అమితాబ్ బచ్చన్ కదా వాడే కనపెడతారు. సో ఓకే, ఎక్కడ బయటికి రారా నువ్వు, నేను ఎంతసేవరా వేచేసేది. అయ్యో నా ఫ్రెండ్ లోపలికి వెళ్ళినారు, రే కిల్ నాకు కావాలి, రే బయటికి రా. ఓ ఇడుపుకి ఇచ్చేస్తున్నారు, రే రాజు ఇక్కడ నేనే రాజు అని చెప్పేసి చేస్తున్నాను. సో వాడు రాజుని పిలుస్తాను అంటే వాడు రాజు చిన్న రాజు, నేను రాజా ఆ రాజు. సో 2 చాలా డిఫరెన్స్ ఉంటాయి. సో దీనికి మీరు ఒక 7 PhD చేస్తున్నారంటే నేను మాట్లాడేది మీరు అర్థం చేసుకోవచ్చు. సో రండి వీడియో లోపలికి వెళ్దాం. సో ఆల్రెడీ వీడియోలో పడుతున్నాం, ఇంకా ఒక్క మ్యాచ్ విన్ అయితే మన బాయ్ కూడా వచ్చేసి మీకే తెలిసి ఉంటుంది, ఇంకా వీడియో 1 నిమిషం ఉంటుంది కాబట్టి ఈ మ్యాచ్ వాడమే విన్ అవుతాం. ఆపోజిట్లో ఉండే వాళ్ళు నువ్వు నేను చెప్పలేదు. సో వాళ్ళు ఒక పెద్ద ప్రో ప్లేయర్సే, బట్ నేను బడా ప్రో ప్లేయర్. నా ముందర ఎవరన్నా వచ్చినారంటే ఫస్ట్ చేసి వెళ్ళిపోతాను. సో ఇప్పుడు కూడా క్లాస్ కూడా అక్కడ మోడ్లో హీరో ఎక్కిపోయేదానికి నేను ట్రై చేస్తూనే ఉన్నాను. సో ఒక రోజు ఫుల్గా పుష్ చేస్తాను, ఇంకో రోజు ఫుల్గా కూర్చొని మైనస్ చేస్తాను, మళ్ళీ ఇంకో రోజు ఫుల్గా కూర్చొని పుష్ చేస్తాను, ఇంకో రోజు ఫుల్గా కూర్చొని మైనస్ చేస్తాను. ఏమంటారు మీరే చెప్పండి. సో ఎట్లా దాంట్లో హీరోకి వెళ్ళి దాన్ని వీడియో వస్తాను. సో సూపర్ లాస్ట్ మ్యాచ్లో ఫస్ట్కి వెళ్ళి మనదే. సో బాగా గుర్తుపెట్టుకోండి, ఓకేనా? ఏం గుర్తుపెట్టుకోవాలంటే నేను లాస్ట్లో చెప్తాను, దాన్ని గుర్తుపెట్టుకోండి. నా ఫ్రెండ్ని కలుస్తాను, రే నువ్వు ఎవరు నా ఫ్రెండ్ని కలిసేదానికి, నా ఫ్రెండ్ని నేనే కొడతా, నన్ను తప్పని ఎవరైనా కొట్టినారంటే నేను వచ్చి నిన్ను కొడతా అని చెప్పేసి పోతుంటే నా ఫ్రెండ్ని వాడికి అది నాకు చేస్తున్నారు. సో ఏం గుర్తుపెట్టుకోవాలంటే ఫస్ట్ మ్యాచ్లో ఫస్ట్ కిల్ నాదే, లాస్ట్ మ్యాచ్లో లాస్ట్ కిల్ నాదే. సో బికాస్ ఎప్పుడు ఫస్ట్లో నేనే ఉండాలి, లాస్ట్లో నేనే ఉండాలి, IPLలో RCB లాగా. సో ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, మర్చిపోయి సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ వీడియోలో మనం ఖచ్చితంగా కలుస్తాం.